야 저녁 뭐 먹을래? 떡볶이, 튀김이랑 순대도 그 어묵도? 너 다 먹을 수 있어? 나 지금 엄청 배고파 그래 그럼 다 시키자 콜! 콜! 떡볶이 팥빵 먹어 너 다 먹었어? 배불러 삼겹어 너 먹어 하나만 너 하나를 했다, 하나 장난 아니야? 아 나 근데 차 갈 거 같단 말이야 엄마 소화지 소화고 솔리리? 소화지 소화지 우리 후식으로서 활빙 어때? 너 퍼줄 거 같단 말이야 아 인저미터 스티도 응고나 다 먹어야지 너가 나 버리고 올게